괜찮아요. 괜신 없게 아름다운 방식으로 느린 목소리와 어설픈 자극들 화려하게 장식해줘요. 같이 해볼까요? 그대 웃어주네요. 사진처럼 수줍은 마음이 단어가네. 이게 무력한 가름과 혼잡한 TV 속 세상 없이 돌기도 해요. 그대 춤을 추는 것 같아요. 반갑습니다. 카다원입니다. 우리 대동제 초대해주셔서 감사드리고, 처음 가보는, 올해는 제가 처음 가본 학교가 되게 많은 것 같아요. 오늘도 마찬가지로 어제 제가 다른 뮤지션 분 인스타그램에서 봤는데 오늘도 역시 분위기가 좀 환영해주셔서 감사합니다. 일전에 나왔던 우디 참 좋죠? 우디도 저랑 그 오디션 프로그램에서 이렇게 만났던 인연이라서 반갑겠는데, 쟤는 참 이런 거 잘하는 것 같아. 서샤라! 정말 저 친구는 매사에 되게 자신감이 넘친 친구라 밑에서 보면서 야 부럽다. 아무튼 되게 감동받았어요. 다음 곡은 가까운 듯 먼 그대라는 노래를 하겠습니다. 이 노래 잘 아시나요? 이 노래도 한번 같이, 날도 좀 선선한데 같이 이 노래. 저는 개인적으로 마지막 구절에 제가 좀 가까우면 가깝다고 생각하고 멀다면 멀다고 느끼는 어떤 대상이 있어요. 저는 그 사람을, 그들을 생각하면서 노래를 좀 불러보겠습니다. 아니에요.
저 달빛에 그려지는 그대의 미소를 간직해 그을진 저 노을 속에 그대 얼굴이 떠올라 또 찬바람이 불어와 그대의 맘을 뒤흔들며 불끈한 저 바람 되어 안아줄게 그대 그대는 밤하늘에 너인 작은 별 같아요 매일 밤마다 나를 찾아와 나의 맘을 흔들어 놓네 가까운 듯 먼 그대여 그대 꼭 그려보네 홀로 그댈 생각하며 오늘도 늦은 잠이라요 한번 해볼까요? 작은 별 같아요 매일 밤마다 나를 찾아와 나의 그냥 착잡한 마음이 요새 있어가지고요 네 그랬습니다 저는 롯데자이언츠 팬이라 부산 엄청 자주 와요 아니면 특정 팀을 이렇게 응원하는 거죠 다 각자 팬이 있으시겠지만 저도 그런데 뭐 요새는 그냥 그래요 이렇게 꿈에 나와요 네 그런 아쉬운 모습들이 사실 원래 진정한 팬이라는 거는 못한다고 뭐라 그러고 이런 거 아니잖아요, 그렇죠? 잘할 땐 좋은 거고 못할 때는 못할 때도 있는 거죠. 지금 13대 0이에요? 괜찮아요, 뭐. 13대 0, 아유, 13 숫자 좋잖아요, 13. 그리고 질 수도 있죠. 자, 다음 노래는 가까운도 먼 그대여는 좀 연인하고 이렇게 좀 뭐랄까 꽁냥꽁냥 이런 거라면 다음 노래는 좀 마음이 아픈 노래 한 곡 들어드릴게요 자금만
크리스마스 저녁 영동거리 수많은 연인들 누구야 멀리나 갑자기 추억들이 춤을 추네 보고 싶다 예쁜 그대 돌아오라 나의 전으로 바람 불면 어디론가 떠나가는 나의 조각 되어 갑자기 추억들이 춤을 추네 쇼윈도 빛이 내 모습이 아니야 믿을 수가 없어 영동콜링 들으셨습니다. 뭐 방금 약간 어 하신 분들은 최근에 좀 그런 게 있나요? 그냥 좀 들으면 좀 마음이 좀 그렇죠? 저는 실제로 이 노래 저기 리메이크 할 때 실제로 이별을 했을 때라 근데 저는 그렇게 크게 노래 부를 때 제 경험이 이렇게 뭐 생각난다거나 그렇진 않아요. 그래서 조금 아 원래 그랬었는데 요새는 조금씩 뭐랄까 이제 그 이별도 기간이 좀 오래되다 보니까 이제는 조금씩 생각도 나오고 보고 싶다 그런 거거든요. 다음 노래도 우리의 밤을 외우라는 뭐랄까 마음 아픈 노래 하나 들려드릴게요. 새며 돌아보던 길 위에서 온 걸음을 그만두려고 해요. 우리는
괜찮으세요? 노래가 좋죠? 그러니까 지금 예쁘게 사랑하고 계신 분들은 있을지 잘하세요. 저는 옛날에 이 노래 부르면서 운 적도 있어요. 주접던다. 지금은 예졌어요. 이제 마지막 곡입니다. 홈 스위트 홈이라는 노래 했는데 이거 이제 요 후렴구가 학교마다 약간 제가 봤을 때는 얘네들이 나를 얼마나 좋아하나 이렇게 좀 제가 테스트를 해보거든요. 어제 성균관도 굉장히 컸어요. 동인대가 훨씬 크게 할 수 있죠? 연습 한번 해봐야 모르는 사람도 있을 수 있으니까 후렴이 되면 감사합니다.
다시 문을 열게요. Home sweet home. 새로운 사람들 너무 이쁘다. 새 나를 만나주오. 낯선 침대로 때로는 몸을 밀려가며 뒷마음을 달래보려고 아니었던 틈을 그리고 알아 소가와 고향이 어느새 섬을 이루어 이뤄둔 고민을 고요히 마주하게 하고 빈자리 가득히 채웠고 아마 조금 뒤면 잠들 거예요. 점점 눈이 감겨올 때 울 것 같은 마음에 미안하다 말해볼까. 떠나볼 걸 마지막